যারা ফেসবুকত দি পৃথিবীর এক প্রান্তত্তুন আরেক প্রান্ত ফোঁছায়, দুনিয়ার এক প্রান্তত্তুন আরেক প্রান্তত ফোঁছায়, ফত্রিকাত দিয়েরে ফোঁছায়, খোদার কসম হারাম। এই হাম গরে যুন বেগ্গুন ফাসেক, উন বেগ্গুন জালেম। ইসলামত নোংরা খবর, নোংরা হতা, খাসরা হতা প্রচার গরন হারাম, প্রচার গরন হারাম। নোংরা হনো ঘটনা ঘটছে, শুননি, বাস শুননি যে এদ্দুর, কানর মধ্যে আওয়াজ আইস্যে এদ্দুর, চুপ থাইক্কো। আঁর মুখে যেন প্রচার ন অয়, আঁর কলমে যেন প্রচার ন অয়, আঁর ইন্টারনেটে যেন প্রচার ন অয়, হারাম। মাইয়াফুয়া মরতফুয়া জেনা গইজ্জে, আদালতর মাঝে প্রমাণ অইবার লাই চাইরজন সাক্ষী লাইবো। চাইরজন সাক্ষী মিলনর পর অনর নিয়ম কানুন যিবা, অদে এই নিয়মত চাইরজনে এক ফোঁড়া দেহন ফরিবো, এক বরাবর দেহন ফরিবো। এরকম চাইরজনে দেখি কিয়ামতর আগ পর্যন্ত জেনা প্রমাণ গরি ফারিবো না? ফারিবো না? চাইরজনে দেখিয়েরে অসম্ভব। আল্লাহ তাআলা জেনার প্রমাণ চাইর সাক্ষীর উঅর মওকুফ গরি দি, শক্ত গরি দি, চাইরজন সাক্ষী অন ফরিবো। তার মানে জেনা যে গরে তুই দেইক্কোস, যে দেইক্কে, যে দেখিবো দেহক, ইয়ান দাবা চাবা দি ফেলা। ইয়ান প্রকাশ ন অক, প্রচার ন অক। জেনার খবর প্রচার ন অইবার লাই চারগো সাক্ষী শর্ত লাগাইয়ে দে আদালতত। নোংরা খবর প্রচার ন অইবার লাই। এখনো সাক্ষী নেই, সাক্ষী নেই, কিছু নাই। এক গালত্তুন এক গালে ফুইন্যে দে। গোটা পৃথিবীর এক প্রান্তত্তুন এক প্রান্ত পর্যন্ত পৌঁছাইয়ে ফেসবুকে। খোদার কসম হারাম। إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا لهم عذاب أليم في الدنيا والآخرة. আল্লাহ পাকে ফরমান, যারা নোংরা খবর, খাসরা খবর, খাসরা হতা পত্র পত্রিকায়, ফেসবুকে, খবরাখবরর মাধ্যমে প্রচারণ, প্রসারণ ভালোবাসে, এই জালিম অকলর লাই আল্লাহ তাআলা ভয়ানক কষ্টদায়ক আযাব দুনিয়ার মধ্যেও তৈয়ার রাইক্কে, আখিরাতর মধ্যেও তৈয়ার রাইক্কে এই জালিম অকলর লাই। অন্যায়ভাবে, বেআইনিভাবে হনো মুসলমানরে কষ্ট দঅন হারাম। হনো মুসলমানরে দুখ দঅন, হনো মুসলমানরে সমস্যাত ফাঁসাই দঅন, হনো মুসলমানরে বেইজ্জত গরন, হনো মুসলমানর ইজ্জতর মধ্যে আঘাত হানন সম্পূর্ণ হারাম। শুধু মুসলমান ন, হনো কাফেররে অন্যায়ভাবে কষ্ট দঅন হারাম। যেত্তর কাফের অইবো, ইসলাম আর মুসলমানর যেত বড় শত্রু অইবো, বেআইনিভাবে, অবৈধভাবে কষ্ট দঅন হারাম। লড়াইর মধ্যে যেডে অস্ত্রর বিনিময় চলের মুমিন কাফের, লড়াইর ময়দানত বেআইনি ভাবে শত্রুরে দুখ দঅন, হষ্ট দঅন হারাম। শুধু তাই নয়, ইসলাম ধর্ম হনো জীব, জন্তু, পশু, পাখি, কীট, পতঙ্গরে পর্যন্ত হষ্ট দঅন মহাপাপ। গরু ছাগলরে হষ্ট দিবার অনুমতি ইসলামত নাই। হনো জানোয়াররে, জন্তুরে হষ্ট দঅনর অনুমতি ইসলাম ধর্মর মধ্যে নাই। মদিনায়ে মুনাওয়ারাত হাজর উট, আঁরার দেশত যেন আলর গরু আছে, আরবর মধ্যে কিছু উট হাজর আছে। হাজর উট উগ্গা ফঅল অই গিয়ে। উট ফঅল অইলে মানুষ ধারে পাশে যাইত ন পারে। কারণ উটর তোঁড়া ইয়ান বউত উরে। হনো মানুষর উঅরে যদি উটে হামলা গরে, মাথার টোঁড় ইয়ান হঁরাই ধরে। যদি মাথার টোঁড় হঁরাই ধরছে, তইলে টোঁড় ইয়ান লই ফেলাইবো, সোজা কথা। এই হতার লাই উট ফঅল অইলে মানুষ ধারে পাশে ন যায়। উট উগ্গা ফঅল অইয়ে হাজর উট। ইবা বাগানে বাগানে দুঁরের, কেউ হাছে ন যার। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জাগা ইয়ানদি যাইতে মানুষ চারিমিক্কা দেহের, দূরত্বে তমাশা যার। দেখিয়েরে ফুছার লদ্দে, হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম, কি অইয়ে দে? সাহাবায়ে কেরাম অলে জবাব দের, ইয়া রাসূলুল্লাহ, উট ইবা ফঅল অইয়ে। তহন হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম উটর গজে যার। বেগ্গুনে দরফরার, চিল্লার, ইয়া রাসূলুল্লাহ, উট ইবা ফঅল, অনে কেন যাইয়ন? হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে হনকিয়ার বাধা ন ফুনের, উটর গজে যার। যহন উটর হাছে হাছে, উট ইবা হল্লারে নিচুর মিক্কা দি হুজুরর গজে। উট ইবা মাথা নত গরি ফেলে। হুজুর সাল্লাল্লাহু আলাইহি সাল্লামর সামনে আইয়েরে উট ইবা তোঁড়া ইয়ান হুজুর সাল্লাল্লাহু আলাইহি সাল্লামর হান মুবারকর লগে লাগাই দি হুজুর সাল্লাল্লাহু আলাইহি সাল্লাম থিয়াই। কিছুক্ষণ তোঁড়া ইয়ান হানর লগে লাগাই দেওয়ানোর পরে উট থিয়াই গিয়ে। হুজুর সাল্লাল্লাহু আলাইহি সাল্লাম আইয়েরে ডাক দের দে, উট ইবা হার? বেগ্গুনে হদ্দে, ইয়া রাসূলুল্লাহ, অমুক যুবকর উট ইবা, ইবারে ডাকো। ফোয়া ইবা দুঁরি আইস্যে, ইয়া রাসূলুল্লাহ, উট ইবা আঁর। হুজুরে ফরমার, তোঁয়ার উটে আঁরে নালিশ গইজ্জে। তুঁই উট ইবাত্তুন হাজ লও, দিনভর হাজ গরো। ইবারে যেদ্দুর হানা দঅন ফরে, এদ্দুর হানা ন দঅ। ইবা খুব কষ্ট গরিয়েরে হাজ গরে। কারণ হাজ গরিবার লাই যেদ্দুর হানার দরকার, এদ্দুর হানা তুঁই ন দঅ। ঠিক না? ঠিক। যদি ফুরাফুরি ইবারে হানা দিত ফারো, হানা দিয়েরে হাজ গরো, আর হানা দিত ন ফাইল্লে বেচি ফেলো, ইবারে জুলুম ন গইজ্জো। উট ইবা শান্তি অই গিয়ে। উট ইবারে জুলুম ন গইজ্জো। যেভাবে হাম লর, এইভাবে হানা দো। মানুষর সেবা যেন এবাদত, পশু পাখির সেবা এবাদত। উগ্গা হারাপ মাইফুয়া, নোংরা মাইফুয়া, চরিত্রহীন মাইফুয়া। জন্নতত গিয়ে দে শুধু কুত্তারে ফানি হাবায়। নোংরা মাইফুয়া ইবা, চরিত্রহীন, অসতী, দেহ ব্যবসায়িনী, মাইফুয়া ইবা দেহ ব্যবসা। বনি ইসরাইলর মাইফুয়া, ইসরাইলি মাইফুয়া। ফথদি আঁডি যে কুয়োর ফারত হদ্দুর দূরে কুত্তা উগ্গা ফানির তিরাশে তরফরা ভিজা মেডি ছাঁডের। আর কিছু ন ফাইয়েরে ভিজা মেডি ছাঁডের। মাইফুয়া ইবা কুত্তারে দেখি চিন্তা গইল্লো দে, আঁই যে ফানির তিরাশে হষ্ট ফাই, কুয়োত্তুন বউত হষ্ট গরি ফানি তুলি ফানি হাইয়েরে জান রক্ষা গইজ্জে। কুত্তা ইবাত্তু এরম হষ্ট লাগে দে ন। ইয়ান চিন্তা গরি মাইফুয়া ইবা ঠেঙর মোজা ফোঁয়াই ফেলাইয়ে। মোজা ফোঁয়াই, মোজা এক সাইডদি রশি বাঁধি কুয়োত ফেলাই, মোজা ভিতর ফানি ঢুকি, মোজা দি ফানি তুইল্লে। ফানি তুলিবার হনো ব্যবস্থা নাই মরুভূমিত। তারফরে মাইফুয়া ইবা মোজা ইবা কুত্তার মুখত ধইজ্জে, কুত্তা ইচ্ছে মতো ফানি হায়। রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমায়, ঘটনার বয়ান দের দে রসুলে পাক সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে, সহিহ হাদিস। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমায়, আল্লাহ তাআলা মাইফুয়া ইবার এই আমল ইয়ানরে, ইয়ানর শুকর আদায় গইজ্জে, তার মানে ইয়ানর যথার্থ বিনিময় মাইফুয়া ইবারে দান গইজ্জে। মাইফুয়া ইবার জীবনর সমস্ত গুনাহ মাফ গরি আল্লাহ ইবারে জান্নাতি বানাই দিয়ে। শুধু কুত্তারে ফানি হাবাইয়ে। সাহাবায়ে কেরাম অকলে ফুছাইল্লা, ইয়া রাসূলুল্লাহ, এরকম কুত্তার সেবা গরিলেও কি জান্নাত ফাইয়ুম না? হুজুরে ফরমাদ্দে, কুত্তা ন, যে হনো প্রাণীর সেবায় জান্নাত আছে। যে হনো প্রাণীর, যে হনো প্রাণীর সেবা আল্লাহ তাআলা জান্নাত রাইখ্যে। হুজুর সাল্লাল্লাহু আলাইহি সাল্লামে নিজে ফরমায়, জাহান্নামর মধ্যে মাইফুয়া উগ্গা দেইলাম যে, উগ্গা বিলাইরে হষ্ট দিয়ে দিয়ে নলে জাহান্নামত জ্বলে। মাইফুয়া ইবার অফরাধ, ইবা সহিহ হাদিস। উগ্গা বিলাইরে হষ্ট দিয়ে দে মাইফুয়া ইবা। বিলাই বিরক্ত গরে, বিলাইর হাম তো বিরক্ত গরন গরে। ইন্দি ফেসাব গরের, উন্দি ফায়খানা গরি দের, উন্দি ইয়ান খাই ফেলার, উন্দি ভুল ন বুইজ্জে গরি, এ মুখ দিয়ে হত কাণ্ড গরে। মাইয়াফুয়া ইবা বিলাই ইবারে ধরি বাঁধি দিত। বিলাই ইবারে বাঁধি দিত, খানা ন দের। বাঁধি দিলে, খানা দিলে, কমপক্ষে খানা খাইয়েরে জান বাঁচাইতো। বিলাই ইবারে এরিতো ন দের। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, বিলাই ইবারে ছাড়ি ন দের। ইবা ফুক জুক খাইয়ে, তোয়াইয়েরে খাইতো, জান বাঁচাইতো। ছাড়ি ন দের, ফুক জুক তোয়াইয়েরে খাইতো, জান বাঁচাইতো। এই অবস্থাত, বাঁধা অবস্থাত, ধরফরাই ধরফরাই বিলাই ইবা মরি। এই অপরাধে মাইয়াফুয়া ইবারে আল্লাহ তাআলা মরণর ফোঁয়ারে ফোঁয়ারে জাহান্নামত ফোঁছাই দিয়ে। বিলাই ইবা মাইয়াফুয়া ইবারে ছড়াই দিয়ে। বিলাই যিবারে কষ্ট দিয়ে। বিলাই ইবা সুয়ার গরি দিয়ে মাইয়াফুয়া ইবারে। মাইয়াফুয়া ইবার মুখ, সিনা, সর্বশরীর নখ দিয়েরে, অনর আঁচড়িয়েরে ছুলাই ফেলার জাহান্নামর উঅরে। শুধু অপরাধ উগ্গা বিলাইরে কষ্ট দিয়ে। উগ্গা কুত্তার সেবা গরি জন্নতত যা। বিলাইরে দুখ দিয়েরে জাহান্নামত যা। যদি হনো মুসলমান মুমিনরে কষ্ট দিয়ে যায়, বেহেশতত যাইবো না? হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমান, يا معشر من أسلم بلسانه ولم يفض الإيمان إلى قلبه. এ মুনাফেক, যারা ইসলাম গ্রহণ গইজ্জে মুখে, মুসলমান দাবি গইজ্জে মুখে, ولم يفض الإيمان إلى قلبه, ইমান অন্তরর মধ্যে জাগা ন ফায়। ইসলাম গ্রহণ গইজ্জে গালে, ইসলাম অন্তরর ভুতর ন ঢুকে। لا تؤذوا المسلمين, মুসলমানরে দুখ ন দিস, কষ্ট ন দিস। এ মুনাফেক, যারা ইসলাম গ্রহণ গইজ্জে গালে, অন্তরে ইসলাম গ্রহণ ন গরস, তোরা মুসলমানরে কষ্ট ন দিস, لا تؤذوا المسلمين. মুসলমানরে দুখ ন দিস। মুসলমানরে দুখ দঅন হত্তর অপরাধ। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে বুঝার, من أكل من هاتين الشجرتين فلا يقربن مساجدنا. যে ব্যক্তি কেঁচা ফিঁয়াজ খাইয়ে সালাদত, কেঁচা রসুন খাইয়ে সালাদর ভিতর, অথবা কেঁচা কি ফিঁয়াজ এনে খাইয়ে, কেঁচা রসুন খাইয়ে, মুখদি দুর্গন্ধ বাইর অর। এই মানুষ ইবা আঁরা মুসলমানর মসজিদর ঢাকদি যাই ন আইয়ে, আল্লাহর হাবিব সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে নিষেধ গরেদ্দে। হাদিস বুখারী মুসলিম শরীফ। কারণ ইতার গালর বাসে মুসলমান অলে কষ্ট ফাইবো, নামাজি অলে কষ্ট ফাইবো। ফেরেশতা অল যুন মসজিদর মইধ্যে আছে, ইতারা হষ্ট ফাইবো। এ হতাল্লাই গালত দুর্গন্ধ লইয়া মসজিদত ঢুকুন মকরুহে তাহরিমি। মাসআলা এত্তে আইবো না? গালর বাস লই মসজিদত ঢুকুন মকরুহে তাহরিমি। এ হতাল্লাই অজুর মইধ্যে মিসওয়াক গরন সুন্নতে মুআক্কাদা। যেতবার অজু গরিবো, এতবার মিসওয়াক সুন্নতে মুআক্কাদা। কুলি যেন সুন্নতে মুআক্কাদা, নাকত ফানি দন যেন সুন্নতে মুআক্কাদা, মিসওয়াক গরন, মিসওয়াক গরন মানি দাঁত ডলন, জিব্বা ডলন, মাড়ি ডলন, ইনরে দুর্গন্ধ মুক্ত গরন, তারে বলে মিসওয়াক গরন। দাঁতর উঅরদি মিসওয়াক হাঁডাই দন না। মিসওয়াক গরনর অর্থ অইলদে যে দাঁত ডলন, দাঁতর মাড়ি ডলন, জিব্বা ডলন, ডলিয়েরে দুর্গন্ধ মুক্ত গরন। তার নাম অইলদে মিসওয়াক গরন। অজুর মইধ্যে সুন্নতে মুআক্কাদা। ঘুম যাইবার আগে দিয়েরে মুস্তাহাব, ঘুমত্তুন উডিয়েরে মুস্তাহাব, কোরআনে মজিদর তেলাওয়াতর আগে মুস্তাহাব, বয়ান গরিবার আগে মিসওয়াক গরন মুস্তাহাব, কেউল্লা হতা হইবার আগে মিসওয়াক গরন মুস্তাহাব, আরো আছে। শুধু গালর বাসে মুসলমানে হষ্ট ফাইবো, মাইনষে হষ্ট ফাইবো, ইয়ান অইলে। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মুখ মুবারকত খুশবু। লবণাক্ত তিতে ফানিত থুদিয়েরে সেপ মাইজ্জে দে ফানি মিঠা অই গিয়ে, উরা কুয়া ফানি। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ঘাম মুবারক, ঘাম মুবারকর মইধ্যে সুগন্ধি কি রকম? মেশক আম্বরর সুগন্ধিত্তুন অতুলনীয় ঊর্ধ্বে। মেশক আম্বরর খুশবুত্তুন হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর ঘামর খুশবু অতুলনীয় ঊর্ধ্বে। ইয়ার ফরে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মিসওয়াক গইত্তো। হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমান, জিবরিল আলাইহিস সালামে যেতবার আইস্যে, আঁরে মিসওয়াকল্লাই তাগাদা দিয়ে, ইতেন তাগাদার তাগাদায় আঁই মনে গইজ্জি দে, হনো মিসওয়াক গইত্তে গইত্তে আঁই মাড়ি নষ্ট গরি ফেলাইয়ুম নি। অথচ হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সেফত ঘামত সুগন্ধি বাদে নাউজুবিল্লাহ দুর্গন্ধ নাই। ইয়ার ফরেও জিবরিল আলাইহিস সালাম যেতবার আইস্যে, মিসওয়াকল্লাই তাগাদা দিয়ে হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। শুধু উম্মতরে তালিম দিতে, হনো রকমে মুসলমানরে হষ্ট ন দিস। لا تؤذوا المسلمين. এই হাদিসর শব্দর মইধ্যে এক্কানা খিয়াল গইল্লে ফরিষ্কার দেহা যায়, মুসলমানরে হষ্ট দে দে মুনাফেকে, মুসলমানে দিত ন ফারে, মুমিনে দিত ন ফারে। হাদিসর শব্দ বুঝাচ্ছে, মুসলমানরে হষ্ট দে দে মুনাফেকে। মুনাফেক মানি যার ইসলাম গালত, অন্তরর মইধ্যে ইসলাম নাই। ইতে বেঈমান, ইতে গরি, ইতে হষ্ট দিচ্ছে মুসলমান। لا تؤذوا المسلمين ولا تعيروهم. এ মুনাফেক, মুসলমান অলরে অসম্মানী ন দিস, মুসলমান অলরে ফথে ঘাটে বেইজ্জত ন গরিস। মুসলমান অলরে নার্ভাস ন গরিস। মুসলমান অলর সম্মানত আঘাত ন দিস। আঁরা তো হনকিয়ারে শরম দিত চাইলে, হনকিয়ারে বেইজ্জত গরিত চাইলে, হনো উগ্গা মানুষ হনো জাগাত বেইজ্জত অইলে বেশি খুশি লাগে, বেশি শান্তি লাগে। ইয়ান মুনাফেকর চরিত্র, মুমিনর চরিত্র ন। মুনাফেকর চরিত্র, মুসলমানে হষ্ট ফাইলে খুশি অ, মুসলমানরে হষ্ট দঅ। মুসলমানরে বেইজ্জত গর, অসম্মানিত, শরম দঅ, তুচ্ছ তাচ্ছিল্য গর। হনকিয়া যদি হনো মুসলমানরে বেইজ্জত গইজ্জে দে অয়, দেইক্কে দে অয়, জাইন্নে দে অয়, খুশি প্রকাশ গর। মুনাফেকর চরিত্র, মুসলমানর চরিত্র। ولا تعيروهم, মুসলমান অলরে বেইজ্জত ন গরিস। হুজুর আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম জুলহিজ্জার 10 তারিখ মিনাত সাহাবায়ে কেরাম অলরে খুতবা দের, লেকচার দের। أي يوم هذا؟ উডর ফিডর উঅর বইয়ে মুসলমান। বিশাল জামায়াত সাহাবায়ে কেরাম অল। আজিয়ার ইবা হন দিন? আজিয়ার দিন ইবার নাম কি? তারিখ ইবার নাম কি? তারিখ ইবার পরিচয় কি? সাহাবায়ে কেরাম অল বেগ্গুনে জানে। ইয়ার ফরে কেনে বয়ান দেদ্দে, আঁরা ন মাতির। আজিয়ার ইবা হন তারিখ? ন মাতির। ন মাতি হারা অইলাম? হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর প্রশ্নর ঢঙে লাগেদ্দে, আজিয়ার তারিখ ইবার নতুন হনো নাম হুজুরে প্রকাশ গরিবো। এ হতাল্লাই ফুরান নাম ইয়ান জানিয়েরেও আঁরা ন মাতির, হনো হতা ন হই। কিছুক্ষণ ন মাতিতে হুজুরে ফরমার, أليس يوم النحر؟ ইবা কোরবানির দিন না? قلنا بلى يا رسول الله। আঁরা বেগ্গুনে জোয়াব দিলাম, নয় কি ইয়া রাসূলুল্লাহ, ইবা কোরবানির দিন। আবার প্রশ্ন গরে, أي شهر هذا؟ ইবা হন মাস? চলেদ্দে ইবা হন মাস? فسكتنا, আঁরা বেগ্গুন ন মাতির। মনে গরিদ্দে হুজুরে হনো নতুন নাম প্রকাশ গরের নি, এতল্লাই। কিছুক্ষণ ন মাতি থাইয়েরে হুজুরে কি ফরমায়? أليس ذا الحجة؟ ইবা জুলহিজ্জা মাস ন? আঁরা বেগ্গুনে জোয়াব দিলাম, قلنا بلى يا رسول الله। ইয়া রাসূলুল্লাহ, নয় কি? অয়, ইবা জুলহিজ্জা মাস। ন মাতি থাইয়েরে আবার প্রশ্ন গরে, أي بلد هذا؟ ইবা হন শহর? ইবা হন নগরী? فسكتنا, ন মাতির। মনে গরিদ্দে নতুন হনো নাম প্রকাশ গরিবো। ন মাতি থাকি হুজুরে হর, أليست بالبلدة الحرام؟ أليست ببلدة الحرام؟ ইবা হারাম নগরী, সম্মানর মহানগরী নয় না মক্কায়ে মুকাররমা? قلنا بلى يا رسول الله। জবাব দিলাম, নয় কি? অয়, ইয়া রাসূলুল্লাহ। তারপরে হুজুর সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমান, ألا إنما أموالكم، إنما دماؤكم وأموالكم وأعراضكم حرام كحرمة يوم هذا في شهركم هذا في بلدكم هذا. এ আঁর উম্মত, সাবধান। আজিয়ার এই সম্মানর দিনত অসম্মানর হাম যেরকম হারাম, সম্মানর এই মাসত অসম্মানর হাম যেরকম হারাম, সম্মানর এই নগরীত অসম্মানর হাম যেরকম হারাম, তোরার রক্ত তোরার লাই এরকম হারাম, তোরার সম্পদ তোরার লাই এরকম হারাম, তোরার মান সম্মান তোরার লাই এরকম হারাম। একজনর রক্ত আরেকজনর লাই এরকম হারাম, একজনর সম্পদ আরেকজনর লাই এরকম হারাম, একজনর মান সম্মান আরেকজনর লাই এরকম হারাম। হনো মুসলমানে হনো মুসলমানরে অসম্মানিত হারাম। হনো মুসলমানে হনো মুসলমানরে বেইজ্জত গরন হারাম। হনো মুসলমানে হনো মুসলমানরে হেয় গরন, তুচ্ছ তাচ্ছিল্য গরন হারাম। আঁরাত্তে ইসলাম ধর্মর ব্যাপারে হনো অবগতি আছে না, খবর আছে না? ইসলাম ধর্ম শুধুমাত্র দুইয়ান এক্কান এবাদতর নাম ন। ইসলাম বিশাল উগ্গা ধর্ম। ইসলাম বিশাল উগ্গা শরীয়তর নাম। যেডে জীবনর হনো দিক বাদ নাই, গোডা জাহানর হনো দিক বাদ নাই, গোডা রাষ্ট্রর হনো দিক বাদ নাই। এ মুনাফেক অল, তোরা মুসলমান অলরে বেইজ্জত ন গরিস। ولا تتبعوا عوراتهم. মুসলমান অলর ফিছে ন ফরিস, মুসলমান অলর দোষ ন তোয়াইস। হনো হন্দি ফায়খানা গরি ফেলাইয়ে, হনো হন্দি ফস্রাব গরি ফেলাইয়ে, হনো হন্দি বাতাস ছাড়ি দিয়ে, হারো মাইফুয়া হার লগে গিয়ে গই, হারো বউ তোয়াই ন ফার, হারো মাইফুয়া হারো জামাই লই ফেলাইয়ে, হারো মাইফুয়া হারো ফুয়া ধরা খাইয়ে। খবরদার, এরকম নোংরা, কাচরা, মানুষর জিনিস ন তোয়াইস। ফেসবুকত দিয়েরে গোডা দুনিয়াত ন ছড়াইস, প্রচার ন গরিস। ফত্রিকাত দিয়েরে গোডা জাহানত প্রচার ন গরিস। ولا تتبعوا عوراتهم. যে হনো নোংরা খবর, খারাপ খবর, কাচরা খবর, যারা ফেসবুকত দি পৃথিবীর এক প্রান্তত্তুন আরেক প্রান্ত ফোঁছায়, দুনিয়ার এক প্রান্তত্তুন আরেক প্রান্তত ফোঁছায়, ফত্রিকাত দিয়েরে ফোঁছায়, খোদার কসম হারাম। এই কাম গরে যুন বেগ্গুন ফাসেক, উন বেগ্গুন জালেম। ইসলামত নোংরা খবর, নোংরা হতা, কাচরা হতা প্রচার গরন হারাম, প্রচার গরন হারাম। নোংরা হনো ঘটনা ঘটছে, ফোন নেই, বাস ফোন নেই, যেদ্দুর কানর মধ্যে আওয়াজ আইস্যে এদ্দুর চুপ থাইক্কো। আঁর মুখে যেন প্রচার ন অয়, আঁর কলমে যেন প্রচার ন অয়, আঁর ইন্টারনেটে যেন প্রচার ন অয়, হারাম। মাইফুয়া মরতফুয়া জেনা গইজ্জে, আদালতর মাঝে প্রমাণ অইবার লাই চাইরজন সাক্ষী লাইবো। চাইরজন সাক্ষী মিলনর অনর নিয়ম কানুন যিবা, অদে এই নিয়মত চাইরজনে এক ফোঁয়া দেহন ফরিবো, এক বরাবর দেহন ফরিবো। এরকম চাইরজনে দেখি কিয়ামতর আগ ফইজ্জন্ত জেনা প্রমাণ গরিত ফারিবো না? ফারিবো না? চাইরজনে দেখিয়েরে অসম্ভব। আল্লাহ তাআলা জেনার প্রমাণ চাইর সাক্ষীর উঅর মওকুফ গরি দি, শক্ত গরি দি, চাইরজন সাক্ষী অন ফরিবো। তার মানি জেনা কে গরে তুই দেইক্কোস, যে দেইক্কে, যে দেখিবো দেহক, ইয়ান দাবা চাবা দি ফেলা। ইয়ান প্রকাশ ন অক, প্রচার ন অক। জেনার হবর প্রচার ন অইবার লাই চারগো সাক্ষী শর্ত লাগাইয়ে দে আদালত। নোংরা হবর প্রচার ন অইবার লাই। এহনো সাক্ষী নেই, সাক্ষী নেই, কিছু নাই। এক গালত্তুন এক গালে ফুইন্যে দে। গোটা পৃথিবীর এক প্রান্তত্তুন এক প্রান্ত ফইজ্জন্ত ফোঁছাইয়ে ফেসবুকে। খোদার কসম হারাম। إن الذين يحبون أن تشيع الفاحشة في الذين آمنوا لهم عذاب أليم في الدنيا والآخرة. আল্লাহ পাকে ফরমান, যারা নোংরা হবর, খাসরা হবর, খাসরা হতা, ফত্র ফত্রিকায়, ফেসবুকে, হবরাহবরর মাধ্যমে প্রচারণ, প্রসারণ ভালোবাসে, এই জালিম অক্কলর লাই আল্লাহ তাআলা ভয়ানক কষ্টদায়ক আযাব দুনিয়ার মধ্যে তৈয়ার রাইক্কে, আখিরাতর মধ্যে তৈয়ার রাইক্কে এই জালিম অক্কলর লাই। যারা নোংরা হবর প্রচার গরে, যারা ফেসবুকর মধ্যে, এডে মুলি সাবর বিয়ার দল আছে, নোংরা হবর প্রচার গরইন্না অক্কল সাবধান, কোরআনে মজিদে হারাম গরি দিয়ে। যেই সেই হবর ফেসবুকত তুলি দঅ, ফত্রিকাত তুলি দঅ, খোদার কসম হারাম। ولا تتبعوا عوراتهم. মুসলমান অক্কলর দোস্তআনর ফিছে ন ফরিস, দোষ ন খুইজ্জিস। ঢাম গরি চোগত ফরিবে, ইয়ান এক হতা। তোয়াইয়েরে নিজে বাইর গরন, খুইজ্জিয়েরে বাইর গরন হারাম। ولا تتبعوا عوراتهم فإنه من يتبع عورة مسلم. যারা হনো মুসলমানর দোষ তোয়াইবো, يتبع الله عورته, আল্লাহ তাআলা ইতার ফিছে ফরিবো, ইতে যে মুসলমানর দোষ তোয়ার, ইয়ানর প্রতিশোধ লইবো, যার প্রতিশোধ আল্লায় লইবো। ومن يتبع الله عورته يفضحه ولو في جوف رحله. আল্লাহ ইতারে, ইতার ঘরর ভুতর লুয়াই থাইলে এডেও বেইজ্জত গরিবো, যাত্তুন আল্লাহ প্রতিশোধ লইবো। সাবধান, মুসলমানরে বেইজ্জত ন গরিস, মুসলমানর মান সম্মান লই খেলা ন খাইস। খাসরা হবর, ফাসরা হবর, বেফাইস্যা হবর, নোংরা হবর প্রচার ন গরিস, ইন ন তোয়াইস, ইন ন খুইজ্জিস, ইন তোয়ান হারাম, খুইজ্জি বাইর গরন হারাম। আল্লাহ পাক রব্বুল আলামিনে এই হাদিস মাফিক গোটা জীবন চলিবার লাই, আল্লাহর ডর ভয় ভিতরে রাখিয়েরে সাবধানে চলিবার লাই আঁরা বেগ্গুনরে তৌফিক দান গরক। وآخر دعوانا أن الحمد لله رب العالمين. السلام عليكم ورحمة الله.